ผู้เขาสิพ้นทุกข์แต่น้อย เขาก็เป็นแบบนี้แหละมาก่อน สะสมไว้แต่น้อย คือพระสีวลีจั่งซี้ ก็ออกจากท้องแม่มาได้ 7 มื้อหนึ่งเด้ เพราะว่าลาวอยู่ในท้อง ลาวอยู่ในท้องแม่เลย 7 ปี 7 เดือน 7 มื้อพร้อม ออกมาแล้วจั่งซี้ พอดีได้มื้อที่ 7 นะ เพราะไอ้พระสารีบุตรไปงาน สิเอิ้นว่าหยังละ สิโกนจุกหัวเด็กน้อยบ่ หรือหยังนั่นละ ไปถาม ก็เลยนอนอยู่ในกระด้งแต่ทีแรก ขนาดคนใหญ่ปานนั้น แต่มันบ่ทันได้ใหญ่หรอก คือออกใหม่ๆอยู่นั่นแหละ นอนในกระด้ง พระสารีบุตรไปใกล้ๆ ก็เลยถาม เป็นจั่งใด สบายดีบ่ อยู่ในหั่น ซั่น โอ้ย ผมสิสบายดีกับผีอีหยังอยู่ในหั่น ผมอยู่ในคัณฑกุมภี 7 ปี 7 เดือน ผู้ใดสิว่าสบาย กรรมของเพิ่นดอก อยู่ในหั่นหั่นน่ะ เพิ่นก็ยิ้มซื่อๆแล้วบาดนี้ ทั้งแม่เพิ่นน่ะ นางหยังละ สุปวาสาบ่ แม่เพิ่น ดีใจแล่นเข้าไปหาพระสารีบุตรว่า เมื่อกี้นี่พระคุณเจ้าคุยกับลูกผู้ข้าว่าจั่งใด ซั่น โอ้ อยากบวช ว่าซั่น นั่นแหละบุญเขาเจ้าเว้ย อยากบวช ก็ซั่นก็มอบเป็นภาระของพระคุณเจ้าโลด ว่าซั่น ได้บวช ตั้งแต่บ่ได้ว่าอยากบวชจักเม็ดเลย บอกว่าผมอยู่ในคัณฑกุมภีนี่ สิไปสบายดีกับผีอีหยัง ทุกข์ทรมาน นรกชัดๆนะ พุ้นเด้เพิ่นเว้ากัน และพระสีวลี ประวัติความเป็นมาของเพิ่นก็ยาวไกลอยู่ดอก เมื่อครั้งสมัยเกิดกับพระพุทธเจ้าปทุมมุตตรสัมมาสัมพุทธเจ้า พระพุทธเจ้าองค์นั้นได้เรียกว่าตั้งเอตทัคคะเลิศเฉพาะทาง มีภิกษุองค์หนึ่งเป็นผู้เลิศด้วยลาภนั่นแหละ มันก็เลยมีความปรารถนามาแต่พุ้น ตอนนั้นเพิ่นเกิดเป็นกษัตริย์เด้ เป็นน้องพระพุทธเจ้าบ้องเนาะ เป็นน้องพระพุทธเจ้าปทุมมุตตร มีพระนามว่าสุมาณะหยังนี่แหละ ประมาณนั้นแหละ ถ้าจื่อบ่ผิด บางทีก็จื่อซื่อพระผิดคือเด้ หลายโพด สุมาณะอีกผู้หนึ่งก็เป็นพระอานนท์เนาะ อันจักสิชื่อว่าสุมาณะอยู่ดอก แต่ว่าเป็นน้องพระพุทธเจ้าปทุมมุตตรนี่คือพระอานนท์ น้องคนละแม่ อันนี้ก็สิต้องบ่แม่นสุมาณะ หยังละ ลืมละ สมัยนั้นแหละ เพิ่นจึงทำกับบุญการกุศลมาเรื่อยๆเรื่อยๆ แต่ว่าพระพุทธเจ้าองค์นั้นเพิ่นก็ได้ทำนายให้อยู่เด้ ต่อจากนี้ไปยังแสนกัป ในอนาคตกาลแสนกัปกับอีก 91 กัป ว่าซั่น 100,000 กับ 91 กัป จั่งสิได้เป็นว่าซั่น ป๊าด โดนคัก นั่นแหละความเป็นมา แต่ว่าเขาเจ้าเฮ็ดคือจั่งสิได้เป็นมื้ออื่นนี่เด้ รื่นเริงบันเทิงในคำที่พระพุทธเจ้าบอกนะ จึงบอกว่ามาในสมัยนี้ เพิ่นจั่งได้ตามที่เพิ่นเรียกว่าอธิษฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมายเอาไว้ว่าขอเป็นผู้เลิศโดยลาภ ดุจดังว่าภิกษุองค์นี้ ภิกษุองค์นั้นชื่อว่าสุมาณะ ภิกษุองค์นั้นนี่สลับชื่อแล้วบัดนี้ ภิกษุองค์นั้นชื่อว่าสุมาณะ ซั่นแหละ สีวลี เป็นหยังเพิ่นคือได้บวชแต่ยังน้อยแท้ หนึ่งเพิ่นเป็นคนที่น่ารัก รูปร่างหน้าตาเพิ่นเป็นตาฮักหั้นนะ ผู้ใดเห็นก็อยากหยอก อยากเอามากอด อยากเอามาตบหัว อยากเอามาหยิก เป็นจั่งซั่นล่ะ พุทธเจ้าเห็นโทษ ก็ภิกษุปุถุชนผู้บ่รู้ เพิ่นก็เลย หลายอย่างเพิ่นทดลอง ในการทดลองลาภเจ็ดครั้งนั่นเด้ และคือครั้งหนึ่งก็ไปเยี่ยมพระโคติกะ พระโคติกะเป็นผู้ เรียกว่าฌานเสื่อมแล้วเสื่อมอีก อีกอย่างหนึ่งกับการได้ยินได้ฟังโทษของขันธ์ห้าคือร่างกาย พิจารณาแล้วก็เสื่อม พิจารณาแล้วก็เสื่อม เฮ็ดจั่งใดน้อวะ เพิ่นก็เลยกะว่า กูสิเอากิจสุดท้ายดีกว่าเว้ย เว้าเรื่องของพระโคติกะ บ่า เอากิจสุดท้าย พิจารณาใคร่ครวญด้วยตนเอง เข้าไป เข้าฌานก่อน แล้วก็มาทรงฌานไว้ เมื่อทรงฌานไว้แล้วออกจากฌานเด้ เมื่อออกจากฌานแล้วปาดคอเจ้าของเอง เมื่อปาดคอเจ้าของเอง ก่อนที่สิตาย พิจารณาในอนิจจัง ในอนัตตา เข้าสู่สุญญตา คือว่างขาดจากความเป็นตัวตน ออกมาพอดีกับใจขาด กับบรรลุอรหันต์ นั่นแหละ พุทธเจ้าฮู้แล้ว โดยพญาณของพระองค์เอง ก็เลยว่าสิเดินทางไปเยี่ยม ถามอานนท์ ถ้าเฮาไปทางอ้อมทางโค้ง ระยะทางเท่าใด โอ้ 70 โยชน์พระเจ้าค่ะ ถ้าเฮาไปทางลัดนี่ ระยะทางเท่าใด ประมาณ 30 โยชน์พระเจ้าค่ะ เออ ไปทางลัด แต่มันฮกแท้เด้ อานนท์ก็บอกว่า มันฮก มันไปยาก ต้องข้ามห้วยข้ามน้ำ แล้วก็มีภูเขา ฟ้าดงแดด สีวลีอยู่บ่ บอกอยู่พระเจ้าค่ะ ก็ซั่นน่ะ สีวลีไปก่อน นั่น เห็นบ่ล่ะ จั่งซั่นแหล้ว แต่สีวลีอยู่ทางหลังพระเจ้าค่ะ ซั่น เออ ก็ซั่น สีวลีไปก่อน ให้พระสีวลีนำหน้า โดยบุญญาธิการของเพิ่นเฮ็ดไว้ สั่งสมไว้ล่ะ พวกรุกขเทวดา ภุมมเทวดา ที่เป็นบริวารของพระสีวลี ที่เคยนำพาสร้างบุญสร้างกุศล จนว่าได้มาเป็นหมู่รุกขเทวดาหมู่นี้แหละ แต่ละโยชน์ แต่ละโยชน์เฮ็ดที่พักไว้ให้เด้ เกิดโดยบุญญาฤทธิ์ของเขา แต่ว่าบ่ได้ขอเด้อ สิบอกให้เด้อ หลายๆ คนฟังให้ดีเด้อ บ่ได้ขอให้เทวดามาซอยเด้ เขาเป็นของเขาเอง เข้าใจบ่ล่ะ จั่งซั่นแหละ แต่ละโยชน์ แต่ละโยชน์ นั่น จนถึงที่สุดกะ ไปถึงในระยะทาง 30 โยชน์นี่แหละ นั่นแหละ เจ็ดครั้งหมดดอก จื่อบ่ได้ มันหลายครั้งโพด ถึงที่ครั้งที่เจ็ดแล้ว กับเพิ่น เวลาภิกษุปุถุชนเห็นนะ มักเอามากอด เอามาหยอก แต่มักสิเล่นหัว ความหมาย เพิ่นเป็นตาฮัก ตาเป็นตาฮัก พุทธเจ้าก็เลยถิ่มผ้าสังฆาให้ บวชด้วยหยังละ ลืมชื่อแล้ว มันมีชื่อบวชอยู่ ผู้หนึ่งบวชด้วยหยังละ มันมีชื่อบวชอยู่เด้ แต่ละอัน แต่ละอันสิผ่านคำถาม ผ่านคำถามตลอดทั้งความสามารถเด้ เพิ่นจั่ง คือเป็นเหตุเพื่อให้บวช หรือมีข้ออ้าง เป็นเหตุข้ออ้างเพื่อให้เหมาะสมกับความว่า เป็นหยังคือได้บวชแต่น้อย บวช 7 ปีเป็นพระ บวชเป็นพระ ถือว่าเป็นภิกษุเถิดนี่แหละ หมายถึงเรื่องของพระสีวลี บ่แม่นเพิ่นหากะทานใกล้ๆ นี่ เริ่ม แล้วก็มาทานตอนนั้นอีก ก็ทานตอนอยู่กับพระวิปัสสี พระวิปัสสี พระสิกขี พระเวสสภู กกุสันโธ โกนาคสะ กัสสปะ นี่ไล่มาเรื่อยๆ จนถึงที่สุดก็มาเกิดกับพระพุทธเจ้าโคตมะเฮานี่ ก็สำเร็จตามนั้น นี่เป็นเรื่องพระสีวลี ผู้เพิ่นบรรลุตั้งแต่น้อย แต่ว่าบาปกรรมอันหนึ่งเพิ่นก็ได้ใช้บาดสุดท้าย คนเฮา เรียกว่าบุญญาฤทธิ์อันเกิดจากมรรคสิทธิฌานสะสมไว้ บ่ตายเด้ พวกนั้นมีโอกาสสิบรรลุธรรมมันนะ สิบ่ตาย เฮ็ดจั่งใดก็บ่ตาย พยายามฆ่าก็บ่ตาย คือโสปกะสามเณร อีกอันหนึ่ง โสปกะสามเณร นี่ก็ผู้ได้บวชเป็นพระ โสปกะสามเณรนั่น พ่อเพิ่นตาย ออกมาบ่ได้บ่กี่มื้อ บัดนี้พ่อตาย อาเลยเอาไปเลี้ยง เลี้ยงคู่กันกับลูกเจ้าของเองนั่นแหละ เด็กน้อยก็ใหญ่ขึ้นฮอด 7 ปีแล้วล่ะ ยังฮอด 7 ปี มื้อหนึ่งก็เด็กน้อยก็เถียงกันเป็นธรรมดาตามเด็กน้อยแหละเนาะ เถียงกัน มีการตีกัน เด็กน้อยตีกัน ผู้ใหญ่คันเครียด ผู้เป็นอาเครียด ว่าลูกเจ้าของถูก ก็คนธรรมดาล่ะ คนมันเข้าข้างลูกเจ้าของเบิดนั่นแหละ เนาะ มันเกิดโมโหที่เอาโสปกะนั่น พร้อมกับเชือกไปนำ ไป เอาไปผูกไว้กับซากศพในป่าช้าพุ้นเด้ ผูกไว้ ผูกใส่เหง้าไม้ไว้กับซากศพ ผูก มันก็ไห้ฮ้องอยู่หั่นแหล้ว บ่มีผู้ใดมาซอยได้ แต่เมื่อถึงเวลามันสิมีธรรมอันหนึ่งผุดขึ้นระหว่างท่ามกลาง ความกลัวที่สุด กลัวจนใจหยุดนิ่งได้ แต่ว่ามันสิมีธรรมอันหนึ่งผุดขึ้นมา กลัวที่สุด เบิดแนวสิเอิ้นหาเนี่ย เข้าใจบ่ บ่ฮู้ว่าสิเอิ้นหาเนี่ย ตลอดระยะทางก็เอิ้นหาแม่มาตลอดนั่นแหละ เอิ้นหาแม่มาตลอด เอิ้นหาแม่เพิ่น ถึงกลัวที่สุดแต่มันสิหยุดคิด มันสิเป็นของมันแบบนั้นแหละ หยุดกึก ธรรมตัวหนึ่งสิผุดขึ้นมา ความเป็นและความตายนั่นน่ะ ก็ไม่มีใครช่วยใครได้ แม้ว่าตายตอนนี้ก็ต้องตายตอนหน้า นี่เอิ้นว่าธรรมมันผุด มันผุดขึ้นมาเตือน ซึ่งเป็นของสะสมไว้ตะกี้ แต่สมัยชาติใดแน่ล่ะ จั่งว่าเสียงไห้เสียงฮ้อง นำพวกหมาป่าเข้ามาบัดนี้ หมาป่ามันยินเสียงเด็กน้อยไห้อยู่กลางป่าช้า มันก็มาแล้ว เพราะมันหากินซากมันนี่อยู่แล้ว มา แต่ว่าด้วยเครือข่ายคือสัพพัญญุตญาณของพระพุทธเจ้า เล็งพยานไปเห็นแล้ว โสปกะ เธอจงอย่ากลัว เธอจงตามเราตถาคตมาเถิด พุทธเจ้าบ่ได้ย่างไปเองดอก แต่ว่าใส่อิทธาภินิหาร ใส่อิทธิฤทธิ์ อิทธาภินิหาร ดลบันดาลให้เห็นรูปกายสังขารของพระองค์ เธอจงอย่ากลัว จงตามเราตถาคตมาเถิด สิ้นคำเว้านี่ เชือกที่ผูกไว้ ผูกคันหลังไว้เด้ ผูกคันหลังไว้ คันหลังก็ผูกไว้กับเหง้าไม้ กับซากศพ เพื่อจะล่อให้หมาป่ามากินนั่นแหละ นั่นแหละ ตอนนั้นพุทธ เข้าไปอยู่ในที่เดียวกันเลยกับคันธกุฎีของพระพุทธเจ้า ว่าพระพุทธเจ้าเทศนาให้ฟังในระหว่างประมาณตี 4 ก่อนสิแจ้ง ง่ายๆ นั่นเป็น เรียกว่าพุทธกิจห้ามันมีอยู่แล้วของเพิ่นเอง ตี 4 ตี 5 นี่เพิ่นสิเล็งพยานว่าไผสิสมควรบรรลุธรรม บ่บรรลุธรรม แนวนั้นแนวนี้ เพิ่นสิเบิ่ง แล้วก็คนที่เคียดตายเด้ เข้าใจบ่ล่ะ เคียดตายสิ แต่ว่าสิได้ธรรม เข้าใจบ่ล่ะ จั่งซั้นแหละ ไปเอาหาของขังไว้ ใบขามอ่อนก็เกิดหลายแล้วล่ะ ต้มแม่งกินอยู่ อึ่งเผาเลย อึ่งย่าง ต้มใส่กันเลย แต่บ่พอก็ฆ่าแม่งเนี่ยนั่นแหละ ต้มนำกัน เนาะ เฮ้ย มันสิบ่คาวบ่วะ อ่อมดีกว่า อ่อมใส่ผักไทร เนาะ พอดีกระดูกอ่อนนี่ เห็นบ่นี่ ย่ำขาต่อกันน่ะ ปุดๆ ดับด้วยกูสิอ่อมมันกิน ตอนประมาณตี 4 ตี 5 โสปกะฟังธรรม บรรลุโสดาบันก่อนเด้ ทีแรก ส่วนบัดนี้กล่าวถึงแม่ แม่นี่ก็แล่นหาลูก แล่นหาลูกจนสอดแจ้งหมดเด้ จนถึงขั้นว่าพุทธเจ้าก็ฉันภัตตาหารเรียบร้อยแล้วพุ้นเด้ เบิดความสิคิดหา ถามไผ ไผก็บ่บอกบ่ปาก ถามผู้เป็นน้องเป็นอาก็บ่ยอมบอก มีแต่ว่าไม่รู้ ไม่รู้อย่างเดียว เบิดความหวัง นี่ คนเบิดความหวัง แต่ว่าในขณะที่นั่งซึ่งลึงอยู่นั่น คำอันหนึ่งมันสิผุดขึ้น พระพุทธเจ้ารู้ทุกอย่างนะ เกิดกำลังใจขึ้นมาอย่างฮึกเหิมเลย แล่นไปอย่างเบิกบาน เอ้า คนมันเบิดความหวัง มันเบิด มันความท้อแท้ จิตมันหยุด คิดจนหยุดคิด มันบ่ฮู้จักว่าสิไปพึ่งพาอาศัยเพิ่นแล้ว มันเบิด นี่แหละครับ เรียกว่าพุทธเจ้ารู้ทุกอย่าง จึงเข้าไปหาพุทธเจ้า เข้าไปถึงหน้าคันธกุฎีพุทธเจ้าพุ้นแล้ว พุทธเจ้าก็บังไว้ บ่ทันให้เห็นลูก โสปกะก็บ่ทันเห็นแม่ แม่ก็บ่ทันได้เห็นลูก เข้าใจบ่ล่ะ เพิ่นแสดงธรรมให้ฟังซะก่อน ผู้แม่นี่ฟังไปฟังไปก็บรรลุพระโสดาบัน แต่ว่าผู้ลูกบรรลุอรหันต์ดอก นั่นแหละ บรรลุอรหันต์ จั่งว่าอีกอันหนึ่ง อีกเรื่องหนึ่ง ที่เด็กน้อยบรรลุ อรหันต์ เพิ่นก็บวชให้ แต่ว่าผู้นี้บวชด้วยการตอบคำถามของพระพุทธเจ้า พระพุทธเจ้าสิตอบคำถาม หนึ่งคืออะไร สองคืออะไร สามคืออะไร สี่คืออะไร ไปเรื่อยๆ เรื่อยๆ หนึ่งคืออะไรสำคัญที่สุดในโลก อาหารเป็นที่หนึ่งของโลก หมู่สัตว์ทั้งหลายต้องอาศัยอาหารเป็นเครื่องอยู่ สองคืออะไร รูปกับนาม กายกับใจนั่นแหละ เพราะมนุษย์มีรูป ก็ต้องอาศัยรูปเป็นรูปอาหารนั่นเอง นั่นแหละ อาศัยอาหารมาเป็นหนึ่งรูป สามคืออะไร สามคือเวทนาสาม หมายถึงสุขเวทนา ทุกขเวทนา และอุเบกขาเวทนา สี่คืออะไร สี่คืออริยสัจสี่ ห้าคืออะไร ห้าคือรูป เวทนา สัญญา สังขาร วิญญาณ เรียกว่าขันธ์ห้า หกคืออะไร เมื่อมีรูป เวทนา สัญญา สังขาร วิญญาณแล้ว มันก็ต้องอาศัยอายตนะภายในหก คือตา หู จมูก ลิ้น กาย ใจ เจ็ดคืออะไร เจ็ดคือองค์แห่งการตรัสรู้ คือโพชฌงค์เจ็ด แปดคืออะไร แปดคืออริยมรรคมีองค์แปด เก้าคืออะไร เก้าเรียกว่าสัตตาวาสเก้า เป็นที่อยู่ของหมู่สัตว์ เห็นปะ ใน เรียกว่าสัตตาวาสเก้า รูปภพ อรูปภพ มนุษย์ เปรต เดรัจฉาน ตลอดทั้งสัตว์นรก รวมกันแล้วเรียกว่าเก้า 10 คืออะไร รูปฌาน อรูปฌานนี่ บวกกันแล้วเป็นแปด อันที่เก้านี่ ยังละ อันที่ 10 คือ อันที่เก้าเป็นสัมมาวายามะ อันที่ 10 เป็นสัมมาวิมุตติ พระพุทธเจ้าได้ว่า เธอสามารถตอบเทียบเคียงได้กับสัพพัญญุตญาณนะ เธอจงเป็นภิกษุเถิด บวชพระเลยเด้นี่ ก็แล้ว นี่เหตุของการบวชของแต่ละองค์บ่คือกันเด้ เหตุของการบวชของแต่ละองค์ เขาเจ้าสั่งสมไปมากพอแฮงนั่นแหละ แต่เอาโดยบุพกรรมอันหนึ่ง เพิ่นไปฆ่าอันพ่อนกตายในชาติที่แล้วเลย แบบว่า หากว่ามันใกล้ๆ เด้ จักมันให้ผลแต่ยามใดล่ะ หรือว่าสิจักอสงไขยที่แล้วพุ้นล่ะ หมายถึงโสภกะสามเณรองค์นี้นะ นั่นแหละ เพิ่นพลัดพรากครอบครัวของนก แม่ยังอยู่กับลูก คือกันล่ะ กับพ่อเพิ่นตาย จักว่าล่ะ เพิ่นเลยเป็นลูกกำพร้าพ่อ แต่ว่าแม่ยังอยู่ นี่ ใส่บัตรสุดท้าย เป็นจั่งซี้ นี่คือผู้เขาเจ้าบรรลุแต่น้อย อันนี้ก็คุมให้มันชนะแหน่ความง่วงนั่นน่ะ ใจมันแข็งบ่แฮงดอก กายมันอ่อนซื่อ อย่าหลับตา ผู้แม่หยอกผู้เฒ่าพุ้นนะ เดี๋ยวเบิ่งผู้เฒ่าคนนั้นคนนี้นะ แงะมันน่ะ แงะใส่ผู้นี้มันก็บ่ง่วงตั๊ว อันมีแต่สิหลับลง พุ้นหยอกพวกแม่ใหญ่อยู่นั่น ก็สิแม่ใหญ่ตั๊ว เฒ่ากว่าแม่มึงอีก นี่คือเรื่องของ และอีกผู้หนึ่งแม่นไผวะ นี่ลืมชื่ออีกละ เณรได้บวชพระแหม บ่แม่นว่าไปแล้วบ่ สังกิจจะสามเณร บ่ทันว่าบ่ ผู้ที่สามเนาะ สังกิจจะสามเณร สังกิจจะสามเณรนี่คือเกิดอยู่ในตระกูลเศรษฐี สังกิจจะสามเณร พ่อก็ตาย บ่แม่นพ่อตาย แม่ตาย อันนี้แม่ตาย แม่ตายแต่ว่าเพิ่นท้องใหญ่แล้ว แม่นั่นมันท้องอยู่ เป็นลูกของตระกูลเศรษฐีเด้ บัดนี้เขาเลยเอาทำฌาปนกิจศพแม่เพิ่น คือเอาไปเผา เมื่อเอาไปเผาแล้ว ไฟมันก็ไหม้เบิดร่างกาย เหลืออยู่หม่องเดียวแต่หม่องท้อง ปุ้งๆ ลูกไว้นั่นแหละ ไอ้นายป่าช้านั่นก็เลยเอาปะตักแทงเพื่อสิให้มันแตก เพื่อสิให้มันไหม้ มันก็แตกปุอยู่นั่นแหล้ว แต่ว่าเกิดกลายเป็นคนน้อย ฟงไปค้างอยู่ป่าหญ้า อยู่ป่าหญ้าคา มีตอไม้รองรับอันหนึ่ง นั่นแหละ แตกปุไปฟงไปค้างไว้เด้อซะ ก็เลยเป็นอัศจรรย์ เป็นบุญหนักหนา ไอ้สัปเหร่อนี่ ก็เลยอุ้มเอาเด็กน้อยนี่คืนไปให้เศรษฐี เศรษฐีก็ดีใจอย่างใหญ่หลวง แล้วก็บำรุงเลี้ยงมา ด้วยความรัก จั่งเมตตานั่นแหละ ใหญ่ขึ้นมา ใหญ่ขึ้นมาแล้ว ก็เลยถามว่า สมควร เฮานี่เป็นอุปัฏฐาก อุปัฏฐากของพระสารีบุตรและพระโมคคัลลามานาน ตอนนี้อายุของอันสังกิจจะนี่ก็สมควรที่สิบวชแล้ว สมควรที่ส่งเขาไปศึกษา ก็เลยไปปรึกษานั่นแหละ แต่ว่าเฮาต้องถามความสมัครใจของสังกิจจะเบิ่งซะก่อน ว่าสังกิจจะสิมีความเต็มใจในการบวชบ่ พอดีใจตรงกัน เพราะว่าหยัง มื้อหนึ่งเด็กน้อยเล่นกัน ลูกๆ หลานๆ ของท่านเศรษฐีนี่นะ กับเด็กน้อยเล่นกัน เล่นอิหยังก็ซ่าง แพ้สังกิจจะมาตลอด เด็กน้อยนั่นละเว้า มึงคือดวงดีดวงแข็งแท้ ขนาดแม่มึงตายแท้ๆ มึงก็ยังรอดชีวิตขึ้นมาได้เนาะ เกิดความสลดใจนี่ เห็นบ่ นี่ มันสิมีธรรมอันหนึ่งผุดขึ้นมาโลดดอก แม่นสิเป็นคำกล่าวของเด็กน้อยพวกใดก็ซ่างเถอะ แต่ว่าคนที่มีธรรมอยู่แล้ว มันสิเกิดความสะดุดใจขึ้นมา ปุ๊บขึ้นมาเลย แม่เฮาตาย เฮาก็ต้องตายเหมือนกัน แน่ ฉะนั้นเฮาต้องหาทางที่บ่ตาย นี่แหม คิดออกได้จั่งใดซั่น แต่บ่มีโตสั่งสมไว้เนาะ เฮาจะต้องหา เมื่อมีความตาย ก็ต้องมีความบ่ตาย เมื่อมีความเกิด ก็ต้องมีความบ่เกิด เกิดความสลดใจ มื้อนั้นบ่เล่นนำหมู่ต่อ พอดีเลยกับพวกตากับยายมาถาม ตากับยายมาถาม ถามแล้วว่าเธอพอสิศึกษาวิชาการหยังนี้นั่นได้มากพอแล้ว เธอพอใจบ่สิเข้าไปศึกษาในสำนักของท่านสารีบุตร ดีใจปึ้งขึ้นมาทันทีเลย นั่น นี่หนทางที่บ่ตาย นั่น คิดได้ เธอพอใจที่สิบวชแม่นบ่ บอกพอใจ ก็เลยพาไปหาพระสารีบุตรนั่นแหละ พระสารีบุตรก็ถาม เธอพอใจในกาสายะหรือไม่ บอก พอใจเจ้าข้า นั่นแหละ พอใจ จากว่าพอใจแล้วก็บวชตี้ มันก็บวชให้ รู้สึกว่าองค์นี้สิมีความฉลาดหลายๆ อย่างอยู่ดอก โดยสังกิจจะสามเณรนี่ เมื่อบวชแล้วก็เป็นคนมักถามมักสอนดีๆ เด้ บวชแล้ว ไปบิณฑบาตมื้อหนึ่งก็ถามว่า ท่านอุปัชฌาย์ อันนั้นเขาเฮ็ดหยัง ด้วยความที่เราก็เป็นลูกเศรษฐีอยู่แล้ว หลานเศรษฐีบ่เคยเห็น อันนั้นเขาไขน้ำใส่นาตั๊ว ไขน้ำใส่นาเป็นจั่งซั้นบ่ น้ำนี่มีจิตบ่ สังกิจจะถามเด้ บ่มีจิต ในเมื่อน้ำบ่มีจิต แล้วอิหยังพาน้ำไป ความคิดของคนนั่นแหละ มื้อที่สองมาก็ไปถามอีก เขากำลังดัดลูกธนูลูกศร อันเขาเฮ็ดหยัง เดี๋ยวเบิ่งไม้มันคือโค้งๆ เค้งๆ เบิ่งอันหนึ่งคือตรง อันหนึ่งคืองอๆ อ๋อ เขาดัดลูกศร ไม้ที่ใช้ดัดลูกศรมีจิตบ่ บอกบ่มี บ่มีจิต แต่ว่าเขาก็ใช้ทำตามกิเลสของเขา เขาคิดแบบใด เขาอยากเห็นเป็นแบบใด เขาก็มาหาวิธี ไม้นี่มันจะแข็ง เมื่อถูกไฟแล้วย่อมอ่อน เขาก็เลยดัดให้มันตรงได้ นั่นแหละ นะ ก็ไปเห็นคำถามที่สามอีกบัด เห็นเขากำลังเฮ็ดดัดล้อเกวียน แม่นบ่ ล้อเกวียนนั่นนะ อันหนึ่งแล้วแล้ว อันหนึ่งได้เคิ่งหนึ่ง อันหนึ่งเขากำลังโขกไม้ กำลังโขกไม้อยู่ อันนี้เขาเฮ็ดหยัง ล้อเกวียน เอาหยังเฮ็ด เอาต้นไม้ มันคือเฮ็ดเป็นโค้งๆ ได้ นั่นแหละ ใจของมนุษย์สามารถสร้างได้ทุกอย่าง เว้าเรื่องใจเลยเด้ บ่ธรรมดาเด้ สามารถสร้างได้ทุกอย่าง สิดัดเหล็กให้เป็นไปตามรูปต่างๆ ก็ได้ สิดัดไม้เป็นไปตามรูปต่างๆ ก็ได้ เอามาสร้างบ้าน สร้างเรือนก็ได้ สารพัด แต่ว่าสิ่งของทั้งหลายนั้นบ่มีใจ บ่มีจิต คนต่างหากล่ะ สิเป็นผู้สร้างมันขึ้นมา ถ้าคันซั้น ถ้าคนสร้างได้ คนเกิดขึ้นมาเองก็เกิดขึ้นมาโดยตัณหาของเจ้าของเอง แล้วคนก็ต้องดับตัณหาตัวเองได้แม่นบ่ ท่านอุปัชฌาย์บอกแม่น มันก็เลยเอาบาตรของอุปัชฌาย์ ขอให้ท่านถือบาตรเอาเอง ผมสิไปทำกรรมฐานนะ นั่นแหละ ก็ทำกรรมฐานเด้ เพิ่นก็บ่ว่า แต่ว่ากรรมฐานเพิ่นบ่ว่า แต่ว่าไปเล่นฝ่ามือ นั่นแหละ พุทธเจ้าฮู้โดยพยานเด้ เจ้าฮู้อยู่ แต่ว่าเพิ่นกลับเข้าไปแล้วปิด เข้าไปในกุฏิวิหารแล้วก็ปิดห้อง มิดตึ๊บไปเลย ส่วนพระสารีบุตรก็ไปหาบิณฑบาตกลับมาแล้ว ย่านเณรหิว แต่ก่อนสิไปเณรบอกไว้ว่า ผมอยากกินปิ้งปลาตะเพียน ลาวเคยทำบุญกับปลาตะเพียนมากับพระพุทธเจ้าองค์หนึ่ง แล้วมีความแซ่บกับปลาตะเพียนปิ้งละมั้ง นั่นแหละ เพิ่นบิณฑบาตได้แล้ว พอเพิ่นบิณฑเพื่อเพิ่นเอง เพิ่นก็พออิ่มแล้ว บัดนี้ก็ได้ของเณรมาพร้อมนะ ก็เลยรีบเอากลับมาให้เณรนั่นแหละ แต่ว่าพระพุทธเจ้าเสด็จมาลัดทางไว้เด้ เพราะว่าฮู้แล้วว่าตอนนี้อยู่ในขั้นอนาคามีนี่ ก็ลัดไว้ ก็ถามพระสารีบุตรเรื่องนั้นเรื่องนี้ ถามไป ถามไป ถามปัญหานั่นแหละ ถามปัญหาต่างๆ ไว้ เพิ่นก็ตอบได้เบิดนั่นแหละ แต่ว่าเพิ่นแค่ว่ารั้งบ่ให้ไปรบกวนกรรมฐาน รบกวนวิปัสสนาของสังคีตะสามเณรซื่อๆ นั่นแหละ พอแต่ฮู้ว่าบรรลุแล้วก็หนีเสย เฮ็ดคือบ่มีหยังเกิดขึ้น กลับเข้าไป แต่ว่ามื้อนั้นจักเป็นหยัง มันเกือบเที่ยงแล้วเด้ เกือบเที่ยงแล้วนะ หังบ่แม่นเที่ยง นั่นแหละ มีความอัศจรรย์อันหนึ่ง สำหรับผู้มากมีบุญ เกือบเที่ยง ภิกษุอื่นๆ ก็เกิดความอัศจรรย์ด้วยกัน เอ๊ะ รู้สึกว่ามันก็เป็นแนวนี้นะ นั่นแหละ ก็เปิด พอดีเปิดออกมา เพิ่นบรรลุอรหันต์ได้บัด คำถามอะไรก็แล้วแต่ ที่พระสารีบุตรถาม ตอบได้เบิดได้บัด นี่เป็นคำถามของอรหันต์ ผู้บรรลุกับผู้บรรลุตอบกัน ก็เลยมั่นใจว่าบรรลุนะ ต่อมามื้อใหม่พระพุทธเจ้าก็มาบวชให้ บวชพระให้เด้นี่ คือสามเณรที่ได้บวชเป็นภิกษุได้ ตอนยังน้อยอยู่นั่นน่ะ สิมีศาสนาของพระพุทธเจ้าแต่ละองค์มีอยู่สี่องค์ เท่านั้น หรือปฏิสัมภิทาใหญ่ ปฏิสัมภิทาญาณใหญ่ ก็มีสี่องค์เหมือนกัน บวชสามเณรนั่นก็สี่องค์เหมือนกัน ลักษณะนี้ อีกผู้หนึ่งมันไผบ่ลืมเลย อันผู้เพิ่นไปอันนั่นแหละ สามเณรผู้เพิ่นนั่น ว่าพระสารีบุตรว่า เจ้าสิตายภายใน 7 มื้อเด้นะ สุมาณะบอกว่า มึงอย่ามาเว้านำกูนะ มึงก็จื่อหยังบ่ได้นี่ กูก็ยังจื่อบ่ได้อยู่ สิเป็นสุมาณะสามเณรอยู่บ่คั่นนะ ที่นั่น เณรเจ้าสิตายเด้ อีก 7 มื้อนี่นะ อันนะ สิแม่นผู้นี้บ่นะ มันหลายโพด ก็สิเป็น ก็สุมาณะสามเณรล่ะเนาะ ที่เพิ่นไปเอาน้ำจากสระอโนดาต มาปนยาให้พระสารีบุตรเจ็บท้องน่ะนะ อันนี้ก็แม่น แล้วก็พุทธเจ้ากับอันโปธิตะภิกษุ พระเถระใบลานเปล่านั่นนะ พุทธเจ้าสิประกาศความเป็นอรหันต์ของสุมาณะเนาะ ของสุมาณะสามเณรอันนั้นแหละ แต่ว่าเพิ่นต้องการน้ำล้างปากล้างหน้าจากสระอโนดาต แต่ว่าล่ะ สุมาณะสามเณรก็ถือเอาบาตรได้แล้วก็เหาะขึ้นไปโลด พอดีเลยพญานาคกำลังหยอกกันกับผู้สาวอีแอกอีแอกอยู่ เพิ่นอยากโชว์ อยากว่าโชว์พาว เฮ้ย เณรน้อยนี่มึงบ่จักที่จักแดนหยัง มาขูดขี้ดินใส่หัวกู เพิ่นก็โชว์ผู้สาวล่ะ น้องพี่คอยดูฝีมือพี่นะ ว่าเด้ ลิ้วไปนำที่ นำไล่เณรนั่นแหละ แต่บ่ทันดอก เพิ่นก็ไปแผ่พังพานคุ้มสระอโนดาตไว้ สระอโนดาตอยู่สวนสันจตุมเด้อ เคยเห็นบ่แต่ที่มึง มันก็ตายแล้วก็ไปเบิ่งก็ได้ตั๊ว อยู่สวนสันจตุม สามเณรก็ใส่เท้า เหยียบหัวที่ น้ำก็ฟงเดียบขึ้นมา เพิ่นก็เอาบาตรรับเอาจนเต็มไป เพิ่นแพ้ที่ เพิ่นนำคุยกับสามเณรนั่นว่า อย่าเว้าให้คนฟังเด้อ ผมอยากอาย โอ้ย ปานว่าเขาสิหัวซ่า ภาษาจั่งซั้นเนาะ ก็บ่เว้า แหละ จั่งว่านี่คือการประกาศเป็นอรหันต์ ตลอดทั้งการได้บวช พุทธเจ้าก็ให้บวชพระให้นะ ครบแล้วบ่นี่ สี่แล้วบ่ ครบแล้วเว้ย โอ้ย รอดอะกูบัด แต่อันนี้รอดบ่รอดอันนี้ นั่งสมาธิเพชรมา เปลี่ยนไหม บ่ต้องกลับไปล้างหน้า นั่งสมาธิเพชรเอา เฮ็ดนำนั่นแหละเว้ย บอกหยังก็บ่เฮ็ดแล้ว ฝ่ามือเด้นี่ เพชร นึกว่าเอาขึ้น ขึ้นสูง มันตั้งได้นั่นแหละเว้ย จักมื้อใดสิพากูหอไปบิณฑบาตดอก ถ้าพระเฮ็ด พระเฮ็ดบ่ได้ พระพุทธเจ้าปรับอาบัติ ถ้าเณรเฮ็ดเพิ่นบ่ปรับดอก เพิ่นว่าเด็กน้อย เณร เฮาก็ว่า โอ้ย เณรพุ้นพาไปก็แล้วตัวเนาะ ผู้อื่นบ่ได้กินข้าวแล้วบาดนี้ คือได้ลังมานี่เบิดแล้ว พูดถึงว่าการสั่งสม สั่งสมไปเรื่อยๆ เถอะ ถึงเหตุการณ์ที่สิตายขนาดอยู่ในท้องแม่เขาเอาไปเผาแท้ๆ ก็ยังบ่ตาย มันมีหลายองค์อยู่เด้ อีกองค์หนึ่งก็ แต่ว่านี่เป็นพระผู้ใหญ่แล้วล่ะ อันนี้ พระหยัง ปฏิสัมภิทาใหญ่พร้อมเด้ ทั้งบ่มีบทบาทอีหยังนี่ก็เลย มีอายุถึง 160 ปี พระหยัง ลุกีริยะแหม ซื่อยาวๆ ดอก นั่นแหละ ที่ว่าพวกข้าทาสคนใช้พาไปอาบน้ำ ตกน้ำลงไป ปลาใหญ่กินนั่นน่ะ ปลาใหญ่กินเข้าไปอยู่ในท้อง พู้นไหลจากพาราณสีมาตกค้างอยู่เมืองสาวัตถี เขาคันจับปลาตัวนั้นได้ไปผ่าท้องเบิ่งดอก เศรษฐีคนนั้นบ่มีลูก พอดีได้ลูกชาย เห็นบ่ กาลเวลายาวนานต่อไปอีก เขามาเห็น เอ้า นี่ลูกเศรษฐีอยู่เมืองพาราณสีตัวนี้หั่นน่ะ ก็เลยเกิดการแย่งชิงถกเถียงกัน พระเจ้าพิมพิสารก็เลยว่า เปลี่ยนกันเลี้ยงคนละเดือนเอาหั่นนะ นั่นแหละ ใหญ่ขึ้นมา 16 ปีก็ได้เมีย ยาวนานไปจนว่าได้เมียหลายคนพร้อมเด้ บ่ได้น้อยเด้ จนถึง 80 ปี เมียผู้ใดก็ตายปะ ตายปะ ตายตัวเจ้าของเงินปานนั้นเนาะ เมียก็ตายจากหลายคนเลย เกิดความสลดใจ ก็เลยบวช บวชแล้วก็อาทิตย์เดียวนึงได้รับบรรลุอรหันต์ แล้วก็เป็นผู้ เพิ่นมักเข้าฌาน เข้าฌานนานๆ จั่งออกมาเปลี่ยนผ้าทีหนึ่งเด้ จั่งฉันข้าวทีหนึ่ง แล้วก็เข้าอยู่จั่งซั้นแหละ เฮ็ดอยู่จั่งซั้นแหละจนเฒ่าตาย บ่มีบทบาท แต่ว่าเป็นปฏิสัมภิทาญาณใหญ่ ระลึกชาติได้หนึ่งอสงไขยกับแสนกัป พระโมคคัลลา พระสารีบุตร พระอันนี้แหละ ลุกิริยะ อันหยังนี่ละ แล้วก็พระนางพิมพา มีเท่านี้ นอกนั้นผู้อธิบายนั่นใดบ่เชื่อ สิตั๋ว นอกนั้นบ่แม่น ถึงว่าคนที่สิบรรลุธรรม แม่นปลาสิกินก็บ่ตาย มันก็พากินเข้าไปในหั่นเด้ เข้าไปในท้องแล้วมันสิเป็นคืออันแก้วใสๆ ครอบไว้ตั๊ว จั่งซั้นแหละ อันนี้เฮาก็เป็น ผู้อยากอ้าง ตอนตกในน้ำ มันสิจักมืออันนั้นก็เลย ถามแม่นางเบิ่งพุ้น ลาวเวียง ยินแต่ลาวเว้าว่า เปลี่ยนบ่า อันหนึ่งเป็นของเขา อันหนึ่งเป็นคนน้อย เปลี่ยนบ่า เวียงก็ตกน้ำตั๊ว ตกน้ำก็ฟูนย่าง อย่างใจเย็นอีกต่างหาก ไปเอิ้นคนมางม ของก็ลอยน้ำบ่เป็นเลย จั่งซั้นแหล้ว เฮาระลึกคืนหลังเอาดอกอัน โอ้ มันเป็นแบบนี้ เป็นฟองอากาศ นอน นอนเฉยอยู่ บ่ไห้เลยล่ะ นั่นแหละ ว่าฝึกไป เฮ็ดไป โดยเฉพาะการทรงฌานเจริญฌาน เป็นหยังคือเน้นครับ เพื่อบางคนมันบ่รอดจากสิ่งใดสิ่งหนึ่ง บ่รอดจากจิต เป็นหยังจั่งเฮ็ด ทำให้บ่อย ทำให้มาก ทำให้ชิน อย่างน้อยๆ เฮานั่น สามารถไปอยู่ที่พรหมโลกได้ อายุมันยืน จักบ่ล่ะ ถ้าจะไล่เทียบแล้ว ในระหว่าง เรียกว่าอันตรธานแต่ละกัปนี่ มันยาวนานมากเลย อันตรธานแต่ละกัป จากนี้ไปหาพระศรีอริยเมตไตร 1,282,000 ลบเอาเท่าใดปี 2,240 เท่าใดปีนะ นั่นแหละ นับเอา ก็ลืมล่ะ พระศรีอริยะจั่งสิมาตรัสรู้เด้ 1,282,000 ปีนี้ 2,500 เท่าใด นั่นแหละ อันนั้นแหละ ไปบวกลบกันเอา มันหลายแสนปีว่าซั่น มัน 10 แสนปีพุ้นเด้ล่ะเนาะ 10 จักแสนปีนั่นเอา 2 ล้าน โอ้ บ่แม่น 1 ล้าน 2 แสนแน่ ก็ 12 แสนปีแล้วแม่นบ่ซั่น มันก็ตรงตัวกับพระพุทธเจ้าเพิ่นว่าไว้อยู่ อีกหลายแสนปี นะ จั่งซั่นตั๊ว เฮาก็คำนวณเอาแหล้ว บ่มีญาณ มีญาณหยังเด้ คำนวณเอา ถ้ามันผิดก็ให้เฮาผิดเด้อ ถ้าเว้าถูกคือเป็นเพิ่น นั่นแหละ ประมาณนั้นแหละ แล้วพวกเฮาที่สามารถทรงฌานได้เพียงมื้อหนึ่งจักนาทีก็ได้ จิตสุดท้ายก่อนสิตาย มันสิมีสิ่งหนึ่งผุดขึ้นมาบอกดอก เข้าใจบ่ล่ะ ผุดขึ้นมา อย่างต่ำๆ เฮาก็ได้ ธรรมปริสัชชา จักคน อายุหนึ่งกัป มันสิเลยอยู่ จักบ่ล่ะ เฮ้ย กัปมันยาวกว่าอันว่ามาเด้ๆ จักบ่ มันสิเลยไปอยู่ ช่วงนั้นเฮาสิได้กำไรเลย จักบ่ ถ้านับจากพระศรีอริยเมตไตรตรัสรู้แล้ว เริ่มจากตรัสรู้แล้ว อายุจนสิ้นศาสนานี่คือ 100,000 ปีเท่านั้นเด้ บาดนี้ จักบ่ล่ะ อายุของพระองค์เองอยู่ 80,000 แต่อายุศาสนาไปอีก 200,000 เลยเป็นอายุ 100,000 ปี แต่ว่านี่ นั่นแหละ เป็นอายุ 100,000 ปี หลังจากนั้นไปก็เอาละบาดนี้ ยิ่งกว่าสตาร์วอร์อีก โลกพัฒนาฆ่ากัน อาวุธหยังละ ฮอดบ่มีเสียง ฮอดบ่มีอิหยังละ พอแต่ได้กลิ่นก็เปื่อยโลดคนหั่น ธรรมดาบ่ คนที่ตกนรกก็ตกนรกอยู่เลย เปรต เปรตอยู่เลย บ่มีเดรัจฉาน เพราะว่าเขาใช้อาวุธประหัตประหารล้างทำลายกันเรียบร้อยแล้ว ดวงอาทิตย์ผุดขึ้น หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ไหม้บึ๊บ เหลือก้อนขอหล่อ นั่นแหละ เหลือก้อนขอหล่อแบบสะเก็ดดาวไหม คนโบราณเอิ้นขมากจันทคราส สะเก็ดดาวนั่นน่ะ แบบไหม้แบบนั้นเลย เหลือก้อนขอหล่อส่ำนั้นแหละ เลยเอิ้นว่าดินสิมีอยู่ส่วนเดียว น้ำสิมีอยู่สามส่วนที่มันหุ้มไว้นั่นเอง นั่นแหละ โอ้ย เท่าใด จักสิยาวนานขนาดใดแล้ว เป็นอสงไขย ที่ว่าเป็นอสงไขยแปลว่านับบ่ได้ นับบ่ได้อันนั้น แต่พวกที่เทิงได้ฟังธรรม เทิงทรงฌานเป็น จักบ่ เดี๋ยวนี้พวกเฮาเทิงเฮ็ดเป็น ทรงฌานก็เป็น ฟังธรรมก็ฟัง เรียกว่าเป็นผู้สั่งสมคำสอนพระพุทธเจ้า เป็นผู้สั่งสมคำสอน รู้แจ้งแทงตลอดด้วยความเห็นเป็นอย่างดี จักว่าล่ะ ว้าย อธิบายปานนี้ บ่ฮู้ บ่แจ้ง ความเห็นบ่ยอมรับ หรือว่าคิดบ่ออกก็ไปตายซะหั่นตั๊วเนาะ ก็สิปึกหลายก็เลย อธิบายปานนี้ล่ะ ปึกตั๊วเฮา มื้อใด มื้อใดก็ซัดเอาแจ้งแจ้งปางซุมื้อเนาะ จั่งซั้นแหละ คนที่สั่งสมตัวนี้ไว้แล้ว สมัยนั้นบ่มีหยัง แต่ว่าหมู่เทพเทวดาทั้งหลาย เขา หนึ่ง เรียกว่าระลึกถึงบทธรรมใคร่ครวญด้วยตนเอง สามารถบรรลุได้ เข้าใจบ่ล่ะ หรือผู้ใดโสดาสกิทาคาก็แล้วแต่ อาจจะอรหันต์ไปเลยในตอนนั้นก็ได้ หรืออาจจะเคลื่อน เรียกว่าเลื่อนชั้นขึ้นไป เลื่อนชั้นขึ้นไป โลกมันบ่มีหม่องเกิดดอกเด้ อย่าว่าล่ะ เลื่อนชั้นขึ้นไปก็ได้ นี่คืออันหนึ่ง คือตัวเองนั่นน่ะ ระลึกโดยตนเอง วิปัสสนาโดยตนเอง สอง หมู่เทพบริษัททั้งหลายมาคุยกัน สนทนาธรรมกัน บรรลุได้ นี่ จั่งซั้น บัดนี้แม้นบรรลุไม่ได้ หมดอายุเคลื่อนขึ้นเอง ฟังดีๆ เด้อ คนที่ทรงฌานเด้อ บัดนี้จากชั้นที่ 1 ไปชั้นที่ 2 ไปชั้นที่ 3 เด้ แต่ว่าส่วนมากนั่นน่ะ มันจะบรรลุ คนเฮ็ดจั่งซี้ต้องคนฟังเด้ เพราะว่าเฮาเป็น เรียกว่าอาศัยพระปัญญาของพระพุทธเจ้าเด้นี่ บ่คือฌานพวกที่บ่ได้ฟังธรรมของพระพุทธเจ้าเด้ โลกิยะฌาน เมื่อหมดอายุของฌาน หมดอายุแล้ว หมดบุญ สิ้นฤทธิ์ สิ้นอายุ สิ้นกรรมทั้งหลาย ส่วนมากลงสู่อบายภูมิ เข้าใจบ่นี่ แยกให้มันเป็นเด้ คือพวกอาฬารดาบสหรืออุทกดาบสว่าจั่งซี้ ลงเด้ เมื่อหมดอายุของเขาแล้ว แม้นเขาสิอายุเท่าใดกัปก็ซ่าง หมดอายุ สิ้นฤทธิ์ สิ้นยศ ลงเลย ลงนรกเลย ยังมีคือเก่าเด้อ สิบอกให้ นรกมีคือเก่า เข้าใจบ่นี่ แต่ว่าสิเป็นเดรัจฉานหรือเป็นมนุษย์บ่มี เข้าใจบ่ ลงเหมือนเดิม เนี่ยจั่งว่าพวกเฮามันได้เปรียบอยู่อันนี้ เฮาอาศัยพระปัญญาของพระพุทธเจ้านั่นเอง เป็นผู้นำทางให้เฮา แต่นี่เรียกว่าอริยสาวก พวกนี้ ปฏิบัติตามคำสอน ฌานเหมือนกันเด้อ ฟังดีๆ การเข้าฌาน 1 2 3 4 5 จนถึงสมาบัติ 8 นี่ก็แล้วแต่ อันเดียวกัน แต่ว่าความเห็นต่างกัน อาจจะว่า ฌานนี่เข้าเหมือนกันเลย แต่ว่าผู้หนึ่งเป็นโลกิยะฌาน เพราะว่าบ่ได้สดับตับฟังเทศน์ของพระพุทธเจ้า บ่ฮู้จักอนิจจังทุกขังอนัตตา แต่ว่าพวกนี้ฮู้จักอนิจจังทุกขังอนัตตา เลยว่าสิ่งทั้งหลายบ่ควรเข้าไปยึดมั่นถือมั่น กูรู้อยู่ แต่ว่ากูเฮ็ดบ่ทันได้ จักว่านี่ จั่งซั่นแล้ว บัดนี้ไปฮอดพุ้นมันเฮ็ดได้เด้ มันเฮ็ดได้ดอก พวกนี้เบิดอายุ จะว่าลง พวกโลกิยะฌานลง พวกนี้เลยเอิ้นว่าเป็นโลกุตระฌานเด้บัดนี้ อยู่เหนือโลกขึ้นไป คือเข้าใจในอนิจจังทุกขังอนัตตา นี่แหละจั่งว่าเฮาอาศัย เฮาต้องเชื่อพระปัญญาของพระพุทธเจ้าเลย ว่าเชื่อจั่งใดนี่คืออธิบายอยู่เดี๋ยวนี้ ก็มีเอามาจากปัญญาของพระพุทธเจ้าเบิดนั่นแหละ แต่ของคิดเองบ่เป็นดอก แต่ว่าล่ะ เฮาก็อาศัยเพิ่นนั่นเป็นเครื่องนำทาง จั่งซั่น เฮ็ดตามเพิ่น เฮ็ดตามเพิ่น จั่งค่อยๆ แจ้งไปตามเพิ่นนั่นแหละ ซั่น ว่าจะเป็นหยังคือเน้นแต่ละคน แต่ไผมาก็ซ่าง เฮาสิคุมไปฝึกทรงฌานโลด ไปจับจุดนั้นโลม จักเขามักบ่มัก จักเขาฟังบ่ฟัง ไล่ไปเลย แต่เขาบ่ไปก็ด่า ห้วยอีห่านี่โลด จักแม่นหยังจั่งด่าเขาดอกเนาะ แต่ผู้ใดฝึกบ่ได้ โอ้ย อีประสาทโลดเด้ มึงเถียงหยังอยู่หั่นโลดเด้ บาดนี้ หนีโลดเด้ ฝึกได้แล้วก็ไล่หนี ฝึกบ่ได้ก็ไล่หนี จั่งซั่นตั๊ว เขาอธิบายปานนั้นแหละ จั่งสิบ่ได้อยู่เนาะ ของเฮ็ดง่ายๆ หนึ่งไหม 2 นาที 3 นาทีมันก็เป็นแล้วเว้ย ที่มันยากเพราะว่ามันเอาความจำนั่นแหละมาเถียง จักบ่ มันวางทิฏฐิบ่เป็น มันวางความเห็นบ่เป็น อาจารย์นั่นคือว่าจั่งซั่น อาจารย์นี่คือว่าจั่งซี้ พุทธวจนะคือว่าจั่งซี้ นะ อันเดียวกันเบิดนั่นแหละ อิหยังก็ได้ คำสอนของใครก็ช่าง ถ้ามันทำให้พ้นทุกข์ได้ เหมือนกัน ไม่ต่างกันเลย เพราะเรียกว่าธรรมคือกัน อยากว่าล่ะ บ่ได้เกี่ยวกันเลย สมัยตะกี้ พระภิกษุองค์หนึ่งก็ฟังคนตัดอ้อยนี่เด้ล่ะ ร่ำมานำทาง มันก็โอละนอมาเรื่อยๆ ทุกข์อยู่ในโลกนี้ ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์ห้า ทุกข์อยู่ในขันธ์สี่ ทุกข์อยู่ในโลกนี้ หลงข้อยผู้เดียวนี่ เพิ่นก็ถือเอาคำว่าใจเป็นอารมณ์เลย เห็นบ่นี่ ตั้งมั่นขึ้นมาปุ๊บ เพิ่นก็ยังบรรลุได้ แน่ ก็นางอันนั้นก็บ่แม่นพระพุทธเจ้าดอก แม่นบ่ล่ะ แต่ว่าเป็นธรรม ขึ้นอยู่กับปัญญาของผู้นั้น ประหารเอง คือนางกาลี แม่พระโสณกุฏิ กุฏิกัณณกะ กุฏิกัณณิกะนั่นล่ะ กุฏิเด้ บ่แม่นโกติ มันมีคนแย่งด้วยกัน ก็แม่นอยู่ดอก แย่งก็ดีแล้วแหละ มันจึงมีแนวเว้ากัน โกติ โสณโกติ หมายถึงผู้มีต่างหู ในราคาหนึ่งโกฏิ แต่ว่าล่ะ มันคนละอันกัน อันนี้กุฏิ หมายถึงที่อยู่ ผู้ใดอยู่ในห้องเดียวกันกับพระพุทธเจ้า เพิ่นเป็นลูกศิษย์ของพระกัจจายนะ เพิ่นถ่าอยู่เท่าใดปีเลย สิว่าสิได้บวชนั่นนะ พอแต่ได้บวชแล้ว เพิ่นอยากกราบพระพุทธเจ้า นั่นแหละ คนละองค์กัน จั่งว่าพวกเฮาเน้นเด้ พุทธเจ้าเว้าน้อยหน่อย มือหนึ่งๆ อะ เพียงแค่รัดข้อมือเดียวแม่นเนาะ โอ้ย มันก็น้อยโพด ไก่เขาเฮ็ดหลายกว่านั้นนะเว้ย ของเฮายังว่าให้มื้อละสามสี่เทื่อนะเว้ย ก่อนที่จะหลับ ก่อนที่จะลุก แล้วก็ช่วงระหว่างกลางวัน อย่างต่ำสามเทื่อ แล้วผู้ใดทำได้ตลอดทั้งดีนะ ดีก็ดีแก่ผู้นั้นเด้ บ่ดีแก่ผู้บอกผู้สอนเด้ และเฮ็ดไปเถอะ พวกเจ้าสิมาแต่ไสก็ซ่าง สิ่งทั้งหลายเหล่านี้เงินซื้อบ่ได้ ซื้อความรู้สึกบ่ได้ก็แล้วกัน ว่าแต่สิ ตะกี้มึงฝึกบ่ทันเป็นแม่นบ่ มึงคือบ่ซื้อเอาซั่น มันบ่มีขายแม่นเนาะ ถ้าอยากได้ก็ทำเอาเองตั๊ว ฝึกไปเถอะ มันมีดอก เรียกว่าธรรมนิมิตก็ได้ มันสิผุดขึ้นมาให้เฮานึก ก่อนใจสิขาดปุ๊บ มันสินึกถึง มันไปของมันดอก ไปตามนั่นล่ะ ไปตามองค์ฌานที่เฮาได้มานั่นแหละ เจ้าเฮ็ดได้น้อย เจ้าก็อยู่ต่ำ เจ้าเฮ็ดนานๆ ได้หลาย เจ้าก็อยู่สูง จักบ่ล่ะ มีเท่านี้แหละ อย่าลืมว่ามันบ่มีผู้ใดพาไปสวรรค์นรกได้เด้ ตัวเองล้วนๆ เด้อ บ่มีผู้ใดไถ่บาป บ่มีผู้ใดอวยพรให้เฮาไปสวรรค์ได้ดอก บ่มีผู้ใดสาปแช่งให้เฮาไปนรกได้ บ่มีผู้ใดไถ่บาป บ่มีผู้ใดดลบันดาล บ่มีคำว่าดลบันดาลเด้อ มีแต่สิ่งทั้งหลายที่ตัวเองกระทำไว้ทั้งนั้น ตอนนี้เฮามีชีวิตอยู่ เลือกกระทำเอา หลังจากตายไปแล้ว เฮาสิรับมันอย่างเดียวว่า วิบาก รับวิบาก วิบากของชีวิต ขนาดผู้เพิ่นบรรลุแล้ว สามเณรน้อยๆ ก็เพิ่นกับวิบากของเพิ่นเองเด้นั่นน่ะ คือสังกิจจะสามเณรจั่งซี้แม่นบ่ล่ะ แม่ตาย แต่ของเพิ่นอยู่ในท้อง เขาเอาไปเผา เขาไปแทงนั่น พอดีมันปะตักนั่นน่ะ แนวแทงศพนั่นแหละ มันสิออกแหลมๆ จักหน่อย มันสิเป็นจั่งซี้ดอก มันมีง่ามแทง อันพลิก สำหรับพลิกไปพลิกมาน่ะ เรื่องง่ามดอก แล้วไปบาดใส่ปลายตานี่ ปลาข้างซ้ายนี่ หม่องนี้น้อยๆ นั่นแหล้ว เพราะว่าเพิ่น อันกรรมอันเกิดจากการอันพลัดพรากลูกนกนั่นเด้ พลัดพรากไปฆ่า อันนั้นคือไปฆ่าแม่นกเด้ พ่อนกก็บินหนี กับลูกเขย เมียตายไผสิอยู่เนาะ แม่นบ่ล่ะ ฟังดีๆ เด้อ ความรักไม่เคยให้ความสมหวังกับใคร เมียตาย แม่นบ่ล่ะ ผัวก็หนีตั๊ว ก็สิอยู่หยังกับพ่อเฒ่าแม่เฒ่า อยู่เอาหยังล่ะ เนาะ แม่นว่าแต่สิ เจ้าก็หนีคือกันเลยเนาะ ข้อยว่าหนีแต่เดี๋ยวนี้โลด มันส่ำตายนั่นแหละ มันคือซากศพคนอื่น ตืออยู่ อาหยักอยู่ โอ้ย ตวงหย่อมอยู่ แต่ของแท็กซี่กูก็เอิมเติมอยู่ ขี้เกียจเฮา ขี้เกียจเหลืองเหลือง จั่งซั่นแหละ ปาแต่เดี๋ยวนี้โลด ก็ส่ำตายไว้แน่ล่ะเนาะ ปาบ่ได้ เป็นหนี้ ใช้หนี้เขาเบิด เขาก็หึงบวชแท็กซี่เนาะ แม่นบ่ กูว่าเขาก็อยากฮากมันคือกัน ฝึกฝนไป เน้น อย่างน้อยๆ ทุกคนให้มันข้ามในช่วงระหว่างอันตรธานตรกัป กัปที่สูญหายแล้ว ช่วงนี้สิบ่มีหยังเด้ สิทำบุญทำบาปหยังก็ มันบ่ทันได้ทำได้ดอก โลกบ่ทันเกิด พวกเรื่องเณรที่บวชเป็นพระ ตอนสมัยเพิ่นยังน้อย มีแต่ผู้เป็นตาฮักนำ โอ้ย บ่แม่น อีกองค์หนึ่งพระเรวตะพุ้น ลืมพระเรวตะ บ่แม่นสุมาณะ พระเรวตะ น้องพระสารีบุตรพุ้น พระเรวตะเด้อ น้องพระสารีบุตรพุ้น เขาพยายามจะเอาเพิ่นไปแต่งงาน เห็นบ่ล่ะ จั่งซั่นตั๊ว เด็กน้อยส่ำนั้นคิดได้จั่งใด ผู้มีทรัพย์สมบัติ 180 โกฏิเสมอกันเนาะ ไปเบิ่งแล้ว นางสาลีนั่น มีลูกตั้งเจ็ดคน หนีไปบวชเบิด ยังผู้เดียว แม้กระทั่งหลาน หลานก็ไปบวชกับบรรลุอรหันต์คือกัน หลานของลูก สาวผู้ใหญ่นั่นนา พระสารีบุตรเป็นพี่ชายใหญ่หมู่อยู่แล้ว แล้วก็นางสุปวาสา แล้วก็นางหยังแหละ หลายๆ ชื่อละ จื่อบ่ได้ ชื่อคือกันหลายโพด จื่อบ่ได้ นะครับ ปัดอันมื้อเขาไปหมั้นกัน เดี๋ยวมื้อเขาจะเอาไปหมั้นกัน อันนี้แม่นไผ เพิ่นถามผู้สาวเพิ่น โอ้ อันนั้นคือยาย อันนั้นคือย่า อันนั้นคือป้า ไล่ไปเด้ เพิ่นคิดได้จังได๋ซั่น ตัวเธอคนนี้เอง หมายถึงผู้สาวคนนั้น ก็จะแก่อย่างนี้เหมือนกัน เหี่ยวหนังยานเหมือนกัน ตัวเราเองก็จะแก่เหี่ยวหนังยานเหมือนกัน เด็กน้อยส่ำนั้นสิคิดได้จังได๋เนาะ แต่เพิ่นบ่สั่งสมมา แหละ แต่ว่าฮอดมื้อแต่งนั่นแหละ เพิ่นจังฟ้าวหนีโลด หนีเข้าไปสำนักแห่งหนึ่ง พระสารีบุตรสั่งไว้แล้ว ถ้าน้องชายผมมาบวชให้น้องชายผมเด้อ บวชแล้วให้ส่งไปไกลๆ นั่นแหละ เพิ่นไปอยู่ป่าตะเคียน ใน 3 เดือนเพิ่นก็บรรลุ 3 เดือนบรรลุ พุทธเจ้าให้ความสำคัญนี่ อันนั้นนี่แหละ เราไปอยู่ที่ทุรกันดาร เป็นสิ่งที่ภิกษุสามเณรอยู่ได้ยาก ป่าตะเคียนตัวนั้นเป็นป่าหินๆ พร้อมอะนะ คือย่างก็ยาก พระพุทธเจ้า พอตะฮู้ว่าน้องบวชแล้ว พระสารีบุตรอยากไปเยี่ยม พุทธเจ้าว่าอย่าไป ครั้งที่หนึ่ง ครั้งที่สองก็ห้าม ครั้งที่สามก็เพิ่นก็เลยแล้วไป จนออกพรรษา เมื่อออกพรรษาแล้ว พระพุทธเจ้าชวนเอาเอง ไป เราไปจะเยี่ยมเรวตะกันโลด ไปกับหมู่ภิกษุตั้ง 500 แล้วเพิ่นก็จัดปูอาสนะหยังต่างๆ ครบ แล้วก็เป็นผู้เลิศทั้งหยังนะ สลากภัต เรียกว่าแจกสลากน่ะนะ กับการต้อนรับหมู่ภิกษุต่างๆ ตามพรรษาตามหยังนั่นล่ะ เวลาเดินทางไปมันจะเอาอันเทียนในมือเพิ่นนั่นนะ มีไฟฉายอยู่ปลายมือเองน่ะนะ ว่าง่ายๆ มันสว่างเด้ มันสั่นละ อันนั้นก็เลยเป็นผู้เลิศโดยสลากภัตอย่างนี้แหละ พุทธเจ้าก็บวชให้ก็นี่ หลงในบ่อน บ่แม่นสุมาณะ บ่แม่นสุมาณะ พระเรวตะนี่แหละ สี่องค์ สี่องค์ จั่งว่า อันมันสิพ้นให้เฮาง่ายกว่านี้ นิดๆ หน่อยๆ อันเว้าตามตำราเขาเจ้ามีแต่ว่า 7 ปีขึ้นไปเนาะ ถ้านอกตำรา 5 ปีก็มี บ่ว่าแต่นั้น นอกตำราอัน ติดไว้เลยจักหน่อยด่าเด้นี่ โอ้ย อย่าเพิ่งด่าเด้อ คือยายอาม่าเนาะ โอ้ย อย่าเพิ่งด่าผู้ข้าเด้อ อาม่า แล้วก็ 90 กว่าปีแล้ว ผู้ข้าอายุยืนเด้อ ซั่น อันนี้ด่าแน่นอน สาธุเด้อ อาจารย์ ผู้ข้าอายุยืนเด้อ ซั่น พอตายแล้ว อยู่อิหยังโดนเป็นหนักแผ่นดิน มีเบิด ด่าว่า เนี่ยไปฮอดไสนี่เดี๋ยวมันบ่รู้จักคำสอนพระพุทธเจ้า อนิจจัง ทุกขัง อนัตตา ฮ้ายเอาตั๊ว แต่นี่บ่ถามแล้ว แต่ลาวแข็งแรงนั่นแหละ หูก็ดีอยู่ ลาวมาเรื่อยๆ อยู่ นักจั่งว่าสิบอกทุกคน คือบ่ให้ประมาท เฮ็ดไว้มื้อหนึ่งจักสามเทื่อ เป็นอย่างต่ำ ก่อนที่จะหลับ ทรงฌานไป จนว่ามันหลับไปเลย ทรงฌานไปพร้อม ฟังธรรมไปพร้อม ได้เปรียบจากบ่หลับ มันจะไปเข้า มันพอ 5 นาทีบ่ เนาะ พอถ้าเปิดหลวงพ่อไปนำเนี่ย หน่วงๆ ขึ้นมาแล้วหลับล่ะ นาทีหนึ่งก็มีเด้ ลางคน มันเป็นเอาเองดอก หลับเอาเองดอก แต่สิ่งสำคัญอันหนึ่งคือ ก่อนที่จะลุกนี่ มันเข้าพร้อมกันปั๊บกับลุกโลดเด้ เอ้ย กับตื่นเด้ คนเฮาลุก ตื่นนอนมันบ่ยืนขึ้นเลยดอก มันบ่ย่างไปเลยดอก บ่คล่องย่องขึ้นดอก มันงอกงากงอกงากซะก่อนเนาะ นี่แหละจั่งว่าฝึก พอจะตื่นปุ๊บให้นึกถึงว่า เอ้า เพิ่นให้ทรงฌานก่อนตั๊วนี่ จับอุณาโลมก่อนตั๊วนี่ก็ฝึกไป ฝึกไป ฝึกไป มันก็เป็นของมันเองดอกบัดนี้ มันจะไปพอเดือนอิหยังก็ซ่างซั่น ตื่น หลัง ก่อนที่จะหลับ ก่อนที่จะลุก เป็นอันเดียวกันปั๊บทันทีเลย ในระหว่างวันก็แล้วแต่วัน เน้นจั่งซั่น ใน ระหว่างวันตอนเที่ยง คนทำงานมันก็พักกินข้าวบ่เดี๋ยวนี้เนาะ จั่งซั้นเด้อ พวกเฮ็ดนำไฮ่นำนา ชาวนานี่เป็นคนที่มีอิสระอยู่แล้ว ทำได้มาก อย่าไปน้อยอกน้อยใจว่าเจ้าของบ่ได้เป็นข้าราชการ ข้าราชการมันขี้ข้าคักๆ นั่นแหละ แต่ว่ามันหลงตัวเองว่ามันเป็นเจ้านายซื่อๆ มันบ่ฮู้จักว่ามันเป็นขี้ข้า จักว่าล่ะ คนที่อิสระคือชาวนา นากู กูเฮ็ดนากู สิปลูกฮั้วปลูกสวน กูสิปลูกบักแตง บักโม ข้าวโพด แนวใดกูก็ปลูกไปตั๊ว บ่มีไผบังคับเด้นั่นน่ะ พวกนั้นมันเวลาบังคับเด้เนาะ หรือพวกทำงานอันที่นำโรงงานนี่ก็มันต้องตอกบัตร ต้องเซ็นบัตรเนาะ พวกข้าราชการก็ต้องเบิ่งเวลาเด้ ต้องฟ้าวตามเวลาเด้ แต่ว่าชาวนานี่อิสระ มันมีบุญคักพอแฮงแล้ว แต่คนบ่รู้จักใช้บุญซื่อๆ คนบ่รู้จักบุญ มันออกคิดหาแต่อยากคือเขา จะไปสะออนนะ เป็นหนี้หลายปานนั้นเนาะ หนี้กันว่านี่ข้าราชการ หนี้คนละ 3-4 ล้านนั่นเลย โอ้ย บัดปู่ไหวแล้วว่าเป็นชาวนาเด้น่ะ คือบ่เป็นหนี้ปุ๊บเนาะ บัดนั้นเรียนจบสูงกว่าเพิ่นอีก มันเสือกเป็นหนี้บักหลายเอาโลด โอ้ มันซั่นแหละ บ่ต้องน้อยใจดอก พวกชาวนาน่ะ เฮามีอิสระ คนเฮาเกิดมาน่ะ สิ่งที่สำคัญสูงสุดคืออาหารเป็นหนึ่งของโลก ร่างกายนี่อาศัยอาหารน่ะ อาหารก็มีแล้ว ที่อยู่อาศัยเฮาก็มีแล้ว ที่อยู่อาศัยและที่ทำกินนำกันนั่นแหละ แม่นบ่ล่ะ แม่ก็เฮ็ดไปซื่อ ภาษาหากินซ้ำตายซื่อ สิมีแม่มีหยัง สิไปสะออนอีหยัง บ่มีผู้ใดเอาหยังไปได้ตั๊วเนาะ สิ่งที่เลยนั่น เป็นเศษ เป็นเกิน เป็นเลย เกียรติยศศักดิ์ศรีอำนาจ เห็นบ่ ชื่อเสียง เกียรติยศศักดิ์ศรีอำนาจ มันสิชื่อเสียงมันสิอมตะหยัง มีแต่พุทธะเท่านั้นน่ะ ชื่อเสียงอมตะ เฒ่าซุมื้อนี่ก็ยังพุทธะ พุทธะอยู่ แม่นบ่ล่ะ พุทธเจ้าองค์ใดก็พุทธะทั้งนั้นแหละ พุทธะ พุทโธนี่อันเดียวกันนั่นแหละ แล้ว อันเศรษฐีหลายๆ มา ที่ว่ามา เห็นบ่ คนที่พวกเฮาพอจำได้แน่ ผู้เพิ่นสร้างความดี ทำประโยชน์เพื่อโลก ทำประโยชน์เพื่อผู้อื่น ที่เป็นเศรษฐีจั่งซี้ ก็นางวิสาขาแน่ นางสุชาดาแน่ แม่นบ่ล่ะ อนาถปิณฑิกะเศรษฐี สุมนะเศรษฐี หมู่นี้ พวกเศรษฐีทั้งเก้าล่ะ เหมาหมู่นี้แหละ แน่ พอจื่อได้แน่ก็ดี พระราชาเนี่ย พอจื่อได้แน่ก็บ่กี่องค์ดอก กี่คนดอก ที่สร้างประโยชน์เพื่อผู้อื่นได้ แม่นบ่ล่ะ พระเจ้าพิมพิสาร พระเจ้าปเสน จั่งซี้แหม พ่อใหญ่สุทโธทนะ จั่งซี้แหม บ่กี่คนเด้ล่ะ นอกนั้นกษัตริย์บักหลายเด้ล่ะ เนาะ จั่งซั้นตั๊ว พอสิมีชื่อเสียงดังไกลๆ แน่ เป็นคนบ่จนก็อนาถปิณฑิกะเศรษฐี จั่งซั้นล่ะ นางสุชาดาก็เศรษฐีเด้ ลูกนางสุชาดาบรรลุอรหันต์พุ้นเด้ แล้วก็ล่ะ นี่บ่ค่อยกล่าวถึงปานใดเนาะ นางสุชาดาน่ะรับใช้พุทธเจ้ามา จักว่าทุกชาติเด้ คอยประคองไว้ หลายๆ แนวแหละ แต่เพิ่นบ่ค่อยกล่าวถึง เฮาถามเพิ่นเอาก็ได้ดอก คือบ่เว้าถึงเพิ่นแน่ว่า เว้าแต่ถวายข้าวมัทุปายาส ก็ปั้นข้าวมัทุปายาส 49 ก้อน เอาไปกินจั่งใดก็ดอก ใหญ่ปาน กันเท่าหมากตูมพุ้นเด้ เคยเห็นหมากตูมบ่บู๊แล้วพวกนี้ หมากตูมใหญ่นะ เคยเห็นบ่ บักใหญ่เลยเนาะ หมากตูมน้อยก็มี แต่เพิ่นปั้นหมากตูมใหญ่นะ ปั้น 49 คำ ปั้นไปจั่งใด กินทีเดียวเลยในมื้อนั้น ข้าวมัทุปายาส ต้มข้าวใส่น้ำนมงัว เอิ้นมัทุปายาส จักบ่ล่ะ ต้มข้าวนี่แหละ แล้วก็เคี่ยวเอา สามารถปั้นเป็นก้อนได้ เอิ้นมัทุปายาส ลักษณะนั้น ส่วนนางสุชาดา ในตำราก็ว่าบรรลุพระโสดาบัน ส่วนลูกชายที่เพิ่นไปขอกับอันเทวดาอันที่ว่ามานั่นนะ รู้เรื่องความบ่บุญแล้วพวกนี้เนาะ แล้วซาก เสียน้ำลาย ถามผู้ใดก็ซึ่งเรื่องเบิด นางสุชาดา เพิ่นบ่มีลูก เพิ่นอยากได้ลูก เพิ่นเลยไปบนบานศาลกล่าวหยังกับต้นไม้นั่นแหละ ต้นโพธิ์นั่นแหละ ต้นโพธิ์ที่ตะกี้พระพุทธเจ้าบ่ทันได้ไปอยู่ ข้อยไปบนไว้ บนไว้ฮอด 7 มื้อแล้ว พอดีพระพุทธเจ้าไปอยู่ติ ก็เลยเข้าใจว่า โอ้ เทวดาปรากฏตัวแล้ว จั่งซั้นจ้ะ แบกความเป็นมาก็เลยได้เท้าความตะบาดหลังกันเนาะ ลูกเพิ่นก็บรรลุพระอรหันต์เด้ ลูกนางสุชาดา นางสุชาดาก็ว่า บรรลุโสดาบันว่าซั้น บ่จักซะแล้ว นางสุชาดาเพิ่นไปข้างหน้าอยู่ กับพระศรีอริยเมตไตรย นั่นแหละ คู่เพิ่นละนั่น จั่งว่าเพิ่นบ่ค่อยเว้าถึง มันมีความสำคัญอยู่ในหั่นแหละ ส่วนแม่ก็ผู้เก่านี่แหละแม่ แม่ใหญ่อันสิริมหามายาน่ะ เอา ชื่อจริงเพิ่นชื่อว่าจั่งใด รู้จักบ่ ชื่อใดอยู่บ่ เคยเว้าอยู่เด้ โอ้ย บ่มีสมองเบิด เอาไปก็เลย เอาสมาทานซะซั่น มาหังภะคะวา ตุมหากัง วิจจามิ ข้าพเจ้าองค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพุทธเจ้าทั้งหลาย ขอกายถวายชีวิต สมเด็จพระสัมมาสัมพุทธเจ้า พระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี พระพุทธเจ้าทุกๆพระองค์ พระปัจเจกพุทธเจ้าทุกๆพระองค์ พระธรรม พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบๆกันมา พ่อแม่ครูอาจารย์ ตาบัว ญาณสัมปันโน เป็นที่สุด ขอได้โปรดลบจิต ข้าพเจ้าขึ้นสู่ภาวะ กรรมฐานทั้ง 40 ทัศ พระปิฎกทั้งห้า พระวิปัสสนาญาณทั้งเก้า เอามาบังเกิดปรากฏ ในกายทวาร ในวจีทวาร ในมโนทวาร ของข้าพระพุทธเจ้า บัดเดี๋ยวนี้เถิด